와, 여러분, 우리 아이 간식 줄 때마다 이거 진짜 괜찮은 걸까? 한 번이라도 고민하셨다면 이 영상 꼭 보세요. 솔직히 성분 모르면 계속 찝찝하잖아요. 저도 아무거나 주다가 우리 아이 눈물 자국 생기고 변 상태 달라지는 거 보고 나서야 충격받고 확 바꿨습니다. 그렇게 깐깐하게 따져보고 정착한 게 바로 이겁니다. 반려소반 강아지 건강한 수제 간식 6호. 눈으로만 봐도 신선함이 느껴지시죠? 건강하게 제대로 만든 수제 간식이라 안심할 수 있고 무엇보다 기호성이 정말 대박이에요. 내 강아지 입에 들어가는 건데 이제 더 이상 고민하지 마시고 반려소반 건강한 6호로 지금 바로 정착해보세요.